장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 도구 준비하기 별표 교체할 트리거, 드라이버, 클리너, 그리고 수건을 준비합니다. 2. 별표 기기 분해하기 별표 다이슨 V10의 전원을 끄고 배터리를 분리합니다. 드라이버를 사용하여 기기 후면의 나사를 풀어줍니다. 3. 별표 트리거 제거하기 별표 트리거를 조심스럽게 당겨서 분리합니다. 이 과정에서 내부 기계에 손상이 가지 않도록 주의하세요. 4. 별표 새 트리거 장착하기 별표 새로운 트리거를 위치에 맞춰 장착합니다. 누르면서 고정되도록 합니다. 5. 별표 기기 조립하기 별표 분해했던 나사를 다시 조여줍니다. 배터리를 다시 연결하고 전원을 켭니다. 6. 별표 기능 확인하기 별표 트리거가 제대로 작동하는지 확인합니다. 이 단계에서 문제가 발생한다면 무료 전문 진단을 요청하는 것이 좋습니다. 7. 별표 청소하기 별표 트리거 교체 후 내부를 깨끗이 청소합니다. 먼지와 이물질이 남아있지 않도록 주의하세요. 8. 별표 서비스 안내 별표 만약 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 전화 없음, 이동 없음으로 간편하게 수리를 진행할 수 있습니다. 수리 전 견적을 드리니 편하게 문의해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.